গেছে মাসর পয়লা সিলেট সহকারে সারা দেশো আছিল গণটিকার কাম। ই সময় করোনার টিকার পয়লা ডোজ নিছলা বাক্কা মাইনষে। ইফিরা তারারে গণটিকার মাধ্যমে করোনার টিকার 2 নম্বর ডোজ দেওয়া আরম্ভ অইছে। মঙ্গলবার বিয়ান থাকি আরম্ভ অইছে ই কাম। টিকা দেওয়ার লাগি সেন্টারে সেন্টারে আছিল মানুষর ভিড়। খবর লইয়া জানা গেছে, গেছে আগস্ট মাসর 7 তারিখ থাকি 9 তারিখ পর্যন্ত সিলেট বিভাগর 2,35,118 জনে করোনার টিকার পয়লা ডোজ দিছলা। এর মাঝে সিলেট জেলার 13 উপজেলার 222টা বুথো 58,688 জনে পাইছলা পয়লা ডোজ। সিলেট টাউনো গেছে ফিরা গণটিকার সময় সব মিলাইয়া 3 দিনে পয়লা ডোজ দিছলা 66,446 জনে। মঙ্গলবার থাকি তারারে 2 নম্বর ডোজ দেওয়া আরম্ভ অইছে। সিলেট civil surgeon office থাকি জানা গেছে, গণটিকার কামর পয়লা ডোজ যারা যে সেন্টার থাকি লইছইন, তারারে অউ সেন্টার থাকি 2 নম্বর ডোজ নেওয়া লাগবো। সেন্টার বদলাইলে টিকা পাওয়া যাইতো নায়। সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে কইছইন, আগর ফিরা 3 দিনর মাঝে পয়লা দিন যে 1 নম্বর ডোজ দিছলা, ইফিরাও তাইন একু সেন্টারো গিয়া পয়লা দিন 2 নম্বর ডোজ দিবা। ইকটাত কুনু ঝামেলা আর সিরিয়াল ভাঙ্গা যাইতো নায়। ইবায়দি সিলেট জেলাত একদিন আর সিটি কর্পোরেশন এলাকাত 3 দিন গণটিকা দেওয়ার কথা আগেও জানানি অইছিল। এর বাদেও জেলা পর্যায়ে ইফিরা 6 দিন গণটিকার কাম চলবো।